對，我咧做半暝工嘅。看看 live 會應該是開條 camera 啊，YouTube 嘅啊，嗬，OK。無特別開 camera 嘅，彼個開 camera，彼個 black box 是特別愛開嘅，啊無啥啦。誒，Hi boy，YouTube，誒，看到下 YouTube live 啊，OK OK。看若是攏有閒嘅時間 share 去 YouTube 啊。OK，啊是你使 share 這 Clubhouse 咪使 link。誒，我 share 去 hallway 我人嘅 Clubhouse。攏個直播啦，是你攞誒，是使唔係講成正使。直播阿咩物件？得得人問，還沒到尾啊，還沒到尾，還沒到尾。啊，我講啥刀啊？過來買 register。我 share 啥？我講啥刀啊？啥事？咁無彩你到底 Clubhouse 人啊？定住那個到底 Clubhouse discuss 咁講咩 topic 個？哎呀，sorry，買名人先正。我覺得我個好笑物件，我伊伊毋知影有聽這個。我係禮拜五啊，我嘛做兩條小影，兩條 image 咱放佇個 speaker 緊 campaign 裏面嘛。啊咧，我地圖是真濟點聲咧就，你看到連 Kansas City 電視我冇放嘅嘛，對毋對？嗯。係咧，我咧嗬，我會收到 private message，咪講 Perth 是幾點？係咧，伊伊問講啊，伊到底毋知 South 有一個就到底毋知是 South Africa，抑咪講是幾點就？我講翁哥，我好亂啊，一點聲，你家己算算出來咧嘛？因為問我咧就，我出少試過咧，問我點聲啊？嗰種。阿龍你咪想大聲個？哦，OK。誒，我別想。不，你 that means 你 that means 你 naturally 曉欲去，我你買所以你買感覺細聲無？啊對，誒我我我開大聲我買，我其實我齊齊講咯。無，係使。啊，按呢款是毋是？OK，啊嚟。你徛佇袋裏面講。我講講我一條影響我見住我頭，我我先生就因為我見我我拜拜六暗暝我有讀冊本的，我學一種的語言啊，攏攏應該無無物曉，無聽過。了，彼個先生咧吼，伊今日我頭一道用 Maonocaster 去。佇 Zoom 入面，伊就驚，伊就才驚，就講 You sound like studio。然後我我就共伊講，because 伊講話，伊伊伊伊講你用啥物麥嘅？我一台翕相來看，佇我這邊來看來講，伊袂買啊。哦，哇！你共推銷。伊袂買，我就講，我是，咱咱無寄無無 earn the credit，然後就我我有錯過啊，我共錯啊，你又唔插唔插啊？無，這個無插啊，無插落啊，一攏插伊，OK OK，來 start 一下，邊來發見各位聽眾。用翁我翁的 company 毋知討著。因為天公佛祖媽生囝。你來嘛，你你。欸，佛祖媽會生囝的，佛祖媽有生囝的哦。毋知喎。 Maybe before 伊做佛祖媽，伊無應該生。伊伊個是做祖媽，知未？伊伊無驚。無無伊無生，伊 actually 是查埔的。哦，是，你是你是佛變身，你是佛誒，無相嘅誒，你是講觀音觀音媽不是觀音媽不是觀音佮佛祖媽是相一人哦，無相。馬媽媽祖啊，你講的。無啦，佛祖佛祖佮媽祖無相物件的。佛祖。無相無相，媽祖是媽祖。佛祖。 OK，真正是真正，topic 是佮講，OK，來來，然後毋知我是。我是我是蝦米煮咧？我是煮還是食嘅煮？等陣 OK，我等佢，佢話 mute 啦，佢啦。 YouTube 的 live 有開啊？嗬？應該是開啊，我去 check 看。有看到，好，我去 check，我就是。係啊係啊，各位聽眾，恭喜發財，紅包寄來，我會先正官特別彈了頂。哎呦，嗯，恭喜發財，特別扮只招，誒，扮只這頂人哋我驚講就帶 YouTube。有介會哦咯，YouTube YouTube 得得得了啊！冇條笛嘛，佢哋是，我講到聽者，嚇咧，免扮煞。你實際憑住食緊，就實憑住食緊啦。嗱講話，YouTube 嘅未笛嘅嘛，舊發仔，舊發仔。啊！來來，介紹大家變成hang out Google Google Meet。我其實學到啥物件，我係我我係成講笑。你假假如淡薄講嘅話題是啥物件？假如淡薄講你 YouTube 嘅是啥物件？伊講當常時有陣時人用共 girlfriend 抑是 boyfriend 用做嗰種西，用屬個翕，有個人屬個翕的啦，用有的關係關係用屬個。翕落來了，係啦，後來個可能頭體樣嘅 handphone 嘅料資料啦，放住個搞嘅嘛，對唔對？有人講就，白頭你翕嘅點聲嗬，你特特要放 background music，你放 Disney background music，你無講你去到倒位咧，嗬，一特都想辦法共你 delete 了去。我呢度哇，這是 good idea，good idea。但是人家去買本哦，伊放佇 internet 位哦，特掉予 Disney 聽都聽落來個了。 Good idea。 Good idea，伊是就 clear 個了。放 Let It Go。啊，放放 A Whole New World 啊，特掉聽落來。 OK，了我啊，等陣我冇意思呢。我欲共人拜年，毋是共人拜年，欲共大家講，今仔日是30暝下昏啊，毋知有人聽30下昏。特別欲共人，咱毋是講欲做一個馬拉松啊，新正馬拉松啊，攏 Clubhouse 人。哦，淡薄驚啊！哈，今朝新正馬拉松人講話60點鐘。你是咧發廣告啫？60點鐘特別。欸，有早有興嘅，有興一個賣開會60點鐘嘅，你會記哦？哈，賣開聲啊！阿咩，馬那有六十歲，60點鐘馬那會等。無，伊是係咪60 hours？還是咪 60 minutes？無，60 minutes。啊，minutes。點鐘啦，60 hour，嚇死人啊！我係長途本吵了啊！人是叫你賣開會，OK？人毋是叫你賣開成都，人叫你賣開會。60點會賣開會哦，我意思講愛幾節都就無開會哦，3節。兩節2節半無開會。無開會。無開會，你緊毋是賣冚電，毋是叫你冚電啦。啊，你會使用電賣開會。欸，我欲講咩？哦，對，所以今日是30啊！我今日欲共人拜年啫。今日共人拜年啫，係咪？九月仔，OK，come。啊，無特別你舊 episode 做咩你會放嘅？舊 episode 無 monetize 嘛，這 episode 唔 monetize 嘛，真正是。本是先知啊，你放先知歌了呀，你舊 episode。嗱，嗰個啊，這個就知啊啊漢啊，你知瞧你 frame 去動位哦，你你你的人啊，就是 in the middle of the screen。搞掂我。喂，按怎人不要看動？按怎人不要看動？不要看，莫有扎著面。對啊對啊，當其是中啊。因為我 remodel 我的 room，因為我 parents 愛來，所以我的 orientation 敢若無了。你個搞聲亂，甲亂甲關係無關係。你甲我講你 computer 的 screen 啊，有 crop 掉咩？我閣袂 understand 啊。我講你問我有我的 iPad。啊，但哦，maybe 你 iPad 有 crop 誒，特別你 iPad crop，應該是應該看得中位嘛？As long as 你人就對，你 almost 中位啊。我愛揣物件來換。哦，你就改了意思。啊。 OK OK，好啊。然後啊，恭喜發財啊！這個禮拜覺得我按怎下？欸，恭喜恭喜！恭喜發財，當恭喜發特別急還未到，個啦是正是馬仔個是虎年嘛。所以今年咱是牛年個，特別好。人欲虎年來啊，虎年來，虎虎年，啥物嚇？虎年虎年發，就是講嘅，這是阿蕉講嘅，阿蕉你講哦，講虎年發誒。你按對去倒會聽著？虎年發就是講成個虎女發的呢咧，虎年虎年。虎女發發發，虎女昂昂昂。啊，唱會使，咱未著得，彼個 YouTube 未著得。copyright tag。OK，了後啊，等陣你看我呢水一個，阿龍上擺，阿龍上擺袂，等我翕隻這淡料隻聲攏佢講。哎呀，普吉嘛唔夠，哎呀死！哎，先椒。 OK，攏講完啦，係嘛？我其實誒，攏講未講完嚇嚇，我同你講，講講講話我講完咧時候，喺隨位叮當，當對家己講話嘛，OK，哎呀，淡料有啊。嗯。了，OK，來今年虎虎年發，咩馬仔虎年發，今日攏做咩？今日食咩？我拍算，我是做盆菜。南西做盆菜。嗯。你家己做啊？我食螺。我家己做，我家己做。哦。我不愛食，我未食過。是咯，無時間達到拄著弟弟係咪？啊，我弟拄，我拄講食咩啊？食新正菜。我食螺，食我厝是食螺的。哦，初一是阿面30個份是食螺啦，你。啊，然後彼个螺好嘛，比如講一個老老初一食初二食，然後嗰個是你初三是伊厝的料到做菜粿。做菜粿。對對對對。你螺，你講你螺是咩物？咩蝦米蝦米料？彼個圓圓的，然後腐肉，雞肉，啊無啦，彼雞肉是無啦咧，豬肉咯，了啊咩蝦、蘇東按呢款物件。嗯，海鮮啊這。啊，海鮮啊這。了有食咧鮑魚啊？啊欸，無無，你使我記得。哦哦，你螺的料會使記得呀？欸欸欸。哦哇哦！啊。真嘅本啊！了了，就是其實上來是真正整一日上來啊，是咪？伊是啊，嘛是今仔日送咯。哦哦，今日今今下晡就來啦。改改片講咯，嗱 after lunch time 咪是送。哦哇！了伊有送參伊湯係咪個了？對對，個了。哇！你去台按怎揣著那空頭的？啊，咪這這年有了啊，這物件毋是，毋是講感覺有爾。欸你。較早我捌叫過阮了的，啊，頂2年前啊，啊，兩年前已經有啊啦。捌叫有，哎呦，較早都有啊啦。哎，我捌聽過喎。欸，當迄個咪吳發生。哈哈哈，吳發生我知。伊伊不有的嘛？我會記講頂到我講有去的時啊，直到未是正的時哈，哦，是叫吳發生的嘛，你樣就也伊螺伊料啊，伊講上下來來厝，咱見咱在伊較來 collect 都都對伊哦，伊螺，轉螺哈，哦，伊隻螺哈，啊，哦，我毋知講要送來，我知講你會使去食隻螺，我毋知講要送送來，我想你會使去買伊料。哦，我伊伊送過來厝咯哈。哦哇，欸，高發生是毋是倒位啊？啊，拍無啦。哎呦，是無啦，應該是無嘅。領導嚟叫啦，咱毋知啥物節的時，南西咱還閣啥換條車去看看，看成有開。有一個人換車條是咧，是我咩？毋是你，毋是你，特別 somebody。兩個查埔的。哈，兩個查埔的對。啊。還閣走去看換車，走去看看有開無開。都毋知啊，毋當然毋知個發生閣有無。我發生到去變一個金三的店。哦，特別有搬去哦，有成搬去別位哦。嚇，這個我毋知。 OK，到別個人咧，別個人食咩個？我們是食螺，我哋我這這這10年啊，我本是食螺，特別頂擺細漢的時候是我嘛煮的。哦。煮煮個了菜哦。當然無啊，當然食螺。食螺本啊，當然是食螺爾咯。特別我食螺本好，我本有一項是我但新正是有煮的。這是新正會煮爾，就是炕肉。炕炕豆油肉。啊。炕炕肉無像。啊對，有啊，內面彼個彼個三層肉了，閣有放啥物啊？放。來，伊有有有啥個落去嘅，可以咯，伊個落去。蝦米蘇豆啊，蝦米油糊香菇。喂，按怎我毋捌聽過這味菜，我無可能，按怎我毋知。無無咗你講啊，你是彼個一間彼個 Sarah Huang 的。哈哈哈！哈哦，嗰時係是伊嘛做炕肉咯。哦，所以是成個人做炕豆油肉，可能啦，是講你加料呢。咱人講福建話。哈哈哈。嗰時人做炕肉嘛。哦，所以炕肉是成個炕豆油肉呢啦。毋知啦，這是我 family 是無煮這個啦。你講話，你講話，你內面係咩？你講係意思係三層肉是毋是？啊，蔡姐媽。三層肉了啊。三層肉了，阮閣有放蝦米、豆腐加香菇。哦，所以豆腐加香菇，啊不，香菇咱有炕豆肉，炕肉啊。所以豆腐加豆腐是 OK，招呼是大嚇。啊對，大都嘅係漸性咯。了下邊本上了加係香膏，個了也是漸性。 So 了特別吼，到時你愛煮的時候，你浸彼個香膏、油糊加彼個欸，加彼個蝦米蝦米的麵蝦米的水麵啦。你係水啊，浸香膏，哦，佢香啦冇？滾啊，伊夾香哦。你蝦米的水其實袂使蝦，是講你買蝦一塊爾，伊袂甲袂食著沙。啊，是咯。香膏本上香膏本就沙。嗯。了 OK，了是伊是烏豆油啦，係啊，烏烏的。嚇啊，烏烏咯。哦，所以攏特別有的咯，所以你出來就有煮一種菜啦。啊對，這時點擺我係講教我媽按怎煮的。哦，別人呢？別人，別人攏係新正的菜啥物？豬肚湯。豬肚湯。嗯。啊，魚啊，彼 steam 的魚，蝦燒肉雞白斬雞。哦，你你你當然到佇 Australia 咧，你真正是做咩嘅啫？即啊，30個。哦，你你 family 來，佢真正，哇，老怎？若是咧，你會會來講你看著我咧，我無予我的媽睇啊。我若是若是講若是你無予你媽睇，但免你啊，若是講若是你予你媽睇，若是我個月 record 你無看著我了啦。哦，不要緊，不要緊，你幾 episode 是來。 OK OK。誒，猜猜猜是食時講的物件。啊，等陣放先隻歌啫。在清啫。免放啦。了，OK OK，這這了你厝人來煮啊？都煮，應該是煮啊。是啊，是啊，煮啊煮啊，阮啊了。你平時是真有煮的，都對，學的。有啊，舊年先食，我的小弟煮哦。哦。了初一就啊食螺咯，特別咧，舊年的初一啊，真正好笑，我人下食了下就落刀了，較尾較尾對厝，我的親戚伊人啊，了嘛落甲，毋知哦，我我上個是我我有 holiday 啦，淡薄 for 新食啦，了落刀咯，到到見面了啦，so 阮當時真係 exciting。哦，good，了你你，剛才你馬來是加加了啦，加幾人個 family？我的我的爸嘅，我的媽來。哦，OK，所以 parents 啊，你爸母兩人個啦。啊，我 parents。哇，真歡喜，真歡喜。啊，欸，了好，OK，等陣，閣閣轉個，閣轉個出來人食物，特別係成日我哋煮空吧，無咪無咪我聽過，但係你講較 standard 啊，拄多。了啊，這個呢，閣別人出來食物？有啊。嗯。食啊哩，我人是煮，嗰就是拜後尾公咯，成日肚肚湯啦。拜後尾公就是嘅，你想好日啲咪是後尾公。哈，差不多是按講。哈。了，滷啦，現在。煮多了一個包。欸，攏做攏攏會聽到聲，咯咯。是我。變 robot 去啊，變 robot 去啊。伊無伊無 line 數可能。哦。伊 WiFi 無好。冇多靈啊，你會使話你的 quality 個 clubhouse 會去 low。裝個紅線聲，閣是七點晚啩？這是紅線聲。啊哈哈，對。是。因為七點晚是 mute 掉咧。 OK OK，然後什麼多靈至少三部聲去，就 low。有啊有啊。哈哈，OK OK。對對對。 OK，來哈來。了了紅白咯，紅白又係彼个叫龍桂迄種的紅白咯，欸，阮叫滷，阮叫滷，龍啊滷白啊滷豆油的啦，滷，呀呀呀！毋是，但你看，你是你話阿龍嚇，你欲予阿龍站咩阿龍？伊伊逐擺嘛你講講過上上個逐擺才逐擺講個煮的物件，特別講過個知道，成日頭知道講。啊，滷鴨，古滷鴨。跟住，哇，就是你 OK 了個咩？是毋是因為潮州人的事？係咪是潮州人就欲講話攞刀咩？無啦，伊食愛物件，食愛物件啦，伊食你別啦。啊，伊是佮菜店仔食相的物件咯。莫多玲阮是潮州人的吼。無啊，福建人啊。福建人啊。了你媽咧？你嘛是潮州哦？敢若福建，敢若福建，敢若福建啊？福建人的。哦，講咧。誒，特別有可能是福建的菜是阿龍阿阿龍阿龍哥，阿龍阿龍的阿龍你食咩？先食粿哦？無啦，我食奇奇怪怪物件，有一個多多肉啲先。哦。你誒，你按怎啊？等陣等陣等，我轉來就阿婆度人講先。你你你食你閣再空肉咯，上個淡仔講嘅咧。無，阮叫蘿蔔蘿。哦，蘿蔔哦，伊陣蘿肚跤呢蘿啦。哦，無是伊毋是五香的種的蘿蔔咯。哈對。五香的蘿肚跤。特別無，伊是伊是伊阿龍講的是，伊毋是包一條一條的蘿蔔，你會特別伊伊是喎，伊淡仔講五香喎。特別伊攞的滾了的汁內面有鹹五香。嚇，有鹹五香粉咯，了有鹹糖啊，閣一個第一重要的味素，彼个就是叫龍瓜啊。有鹹龍瓜啊？彼龍瓜毋是查某食的咩？是人袂食嘛，應該。啊！你龍瓜毋是啊？頂當時講你食咧，毋知吐血，毋是吐血，會使流鼻孔血。一龍瓜是毋是當歸啫？哈，是毋是當歸是平時龍瓜是南薑來。南薑嘛嗬，嗯。龍瓜是南薑。哦，龍瓜，龍龍瓜，龍瓜，龍瓜。啊，龍瓜啊！你頭先我講你龍瓜是啥物？頭先龍瓜你查某食？我講你查某食是當歸啫。哈，當歸福建話怎講？當歸，當歸。哦。當歸佮我沙拉來先食啫，拜年啫，先食。哎呀，等我掛了，等我我特別 rerun 啊，毋是 rerun repeat 伊個是咧，大概會使唱者。OK，然後先食，恁龍瓜了？啊，了伊伊伊就是響煮，龍瓜是 blue ginger。哦，毋是，sorry，龍瓜是。 Galangal。 Galangal，對對對對對對對，OK OK，OK，sorry，冇多人講。 It's okay 哈，所以伊講阮有的，阮當時係肉嗰時愛係鴨，本會使用糯米咯，做愈勁咯。嗯。哦，摻落去還是煮另外 separately 煮？啊，摻落去做淨煮肉，摻鴨肉做淨煮，三層肉啦。啊，了啊，了就有肉羹咯，插萬光叉咯。肉羹。啊。肉羹佮蘿蔔無相，蘿蔔肉是一條一條，肉羹呢伊肉是較脆淡薄。佮伊用肉羹是圓的嗎？毋是咩？伊包起來敢若不是圓圓啦，是講肉肉羹是肉羹內邊還閣伊較短，就食像 sausage 來款。 By the way，伊伊伊伊看教人包法咧，特別肉蘿蔔呢，你成逐擺咱去食彼个啊，彼個蘿蔔講咱去彼個魚白跤，魚白跤總食的下，彼個是一樣的肉無脆的，伊樣是切片，樣切條的。咱若是肉羹呢，伊肉就較脆啊，伊肉內面閣有彼啊紅菜頭啦，啊，哈攏予攪予芳香啊。你伊外口伊伊外口包是包咩？阮是阮是上哦，上豆皮包。啊，當我是想講啊啊，上個這個我哋都講伊是較短，這短一隻，短短隻，短短隻呢，肥肥圓圓短短。 Depends on 家人包本呢，因為我我我攏包成個蘿蔔呢，可能長長的，你過來切啊？哈哈，對對，伊個啊，阮按怎講啊？阮吹好勢啊，收酸度咯。了愛愛這時間去煎。哈，早兩三日做是早一個禮拜做，愛食時切了，了過來攪彼个清清的粉啊，合涼粉。啊，攪清清啊，落去煎咯，無蝦卵的啦，有的人蝦卵煎，有的人無蝦卵煎，我人是無蝦卵煎咯。啊，了煮淡薄牛奶啊，物啊。哇！你你厝煮遮濟咯，你好了咯，我去揣你吧，這是真是。會使我媽媽煮，我媽媽只𠢕煮。啊，你嘛𠢕煮落後面。啊，上個上個你你去去人叫頓頓呢？滿漢全席你啦，講你咪，七實實平講別拜後會講，咪講愛煮嘛，所以我愛厝我都講話講我食螺嘛，我愛另外煮一 set，佢哋成日講啊，有愛有燒雞燒鴨，咪講啊對對對，嚇嚇，彼是所以你看了就夠煮大湯，辦黃茶。啊，這個菜物件，甲咱來去啊，牛奶雞，咪講，我彼個就是講早起你拜物件，嚇吧？你來講你講彼個團年飯呢，我就是食螺咯，嚇，彼個然後彼個就是燒鴨咩咪，佢講加幾若隻加加來。哦，所以你已經有煮煮碗了，because 你30個歲時就去拜彼個後尾講嘅喂。拜拜嘛。哦，了你講咩？毋知咩？三歲啊喂。毋知個講有彼個咩叫毋知樣叫有一個名，毋知叫咩金秀，毋是金秀，毋知咩五咩五，哈三聲，五聲，OK，五聲，OK OK。啊，了伊伊紅拜後尾講了拜公媽了，過後了參螺做成一隻。欸，公媽是公媽是你祖公啊，祖先祖先嚇，祖先嚇，阮叫公媽了拜了，好勢啊，啊，過來團。你看你公媽未走嘅時，你嘛是袂使講拜公媽。按怎講呢？你若是公媽，啊未走，咪使講拜公媽。公媽意思是講哦，伊祖先就對啦。哦，祖公祖祖媽嚟啦。啊，我我人是叫公媽啦，拜公媽嘅後下了寶貝啊，燒咗了，OK 啊，agree 啊，下人嘛食咯。啊，了了，啊你攞呢古早我係講嘅厝呢，樣是係火炭啊，火炭是無蝕了，就是講叫面講嘅。成個係你。無蝕咧，啊。報道有的人，蝦米人愛食的，4點又好，天規4點又好，就是有通食的對了，彼個過年當天。小二小二。啊，了，彼個攞呢。所以你是開掉啦，你一頭開掉，但你愛食就食，你愛食其實一直就是說，一直攞一頭火直直倒掉的。爽哦，我毋捌做呢喎。啊，你是古早當今是用電了。即係傳統嘅啦，哦，欸，特別傳統嘅味素較好食，火炭的較好食。你是愛火炭冇呢？無啦，火炭無食。食火炭。你講火炭好食，是。因為我嘛，你食伊火炭無啦，但但咩？欸，我毋捌聽過。你講傳統，你是講傳統傳統誒誒辦法是用火炭。你毋是講講，你毋是講講傳統講特別特別爐特別放去開了，是你厝按怎做呢？無無啦，阮厝按做呢啦，傳統無傳統，我就無咩去了解啦。哦，所以攏是我欸，我係 good idea 咧，毋是你，你你你你毋是對要直直提水咯？免呢，你你你放佢數咪嘛，伊火細細火爾。哦，所以咬咬咬嘅，佢無講滾甲大滾啊。啊，無無無無，伊成個予伊鬆鬆，嚇，人講咩啊？特別你煮嘅時，伊成結網啊。特別你煮嘅時，你就加火加火炭，加來煮啊。你是講無？你我我是想講你直接夾暗你就按呢行過邊啊。我想你行過咧邊啊，吼啊，啊你有去煮煮嗱，佢直接下咧，來食，行行過去煮煮就無共來食。無無無，伊伊是結網爾，大家 OK，剛人食飽買啊吼。啊，特別你無放開食啦，人哋你確定閣欲食過，確定確定愛食過才食。有人講加2點鐘愛食，加五加2點鐘愛食的人誠濟，所以人結網麼？啊。嗯。OK，明白。了啊，別人咧，別人個，欸，別人嘅出來 house 來來一間阿凱。阿凱阿凱是捌來過哦。捌講過檳城福建。伊佇伊佇國際版講過。無無毋是，啊，檳城福建。啊，聽到聽到。啊啊啊！無來講，無講過。聽到。我特別頭一道啦。嗯。啊，對對，頭一擺。你名咩花名？啊，花名叫我邱毛倫啊。邱毛。好聽好聽，OK，邱毛倫。是講這個是20年前啊，無你無咩人叫我邱毛倫了啦。同一叫咩？高毛。無啦，無你叫叫我姓了咯，做工敢若叫我。邱毛倫好聽，邱毛倫好聽。邱毛倫，予我想到金馬倫特別 Q 的。Q。欸，這個是這是檳城福建的 template 來。伊名是 meet 到咱的 requirement。哈，你個真快，because it naturally 人人點解成時人按怎叫你，所以你真快就想到啊。OK，邱毛倫來，歡迎。你出來咋食？嚇，你講咩？啊，無，我淡仔其實摩托輪啊，啊，你捌伊啊？講嘅時候，毋是我毋捌伊，是講伊食物件咧，是準備物件是共我厝的食物件是啥？像的。了，對，過一個物件咧，我捌聽古早啦，老人講啦，咱檳城叫伊滷肉。滷肉咧其實是一個誤會來的，就是講你知咱正食是叫肉羹。共五香啊，五香啊，肉羹摻滷汁白白食的，漳州人是摻滷汁白白食的，所以古早人寫字就是講滷汁肉羹，了咧，咱有一班上講，咱換字看，咱是看橫的過後哦，就變甲滷肉，滷汁共肉羹啊。哦。了摩托輪講的肉肉羹哦，我人種大山跤哦，我親戚個咱毋是叫肉肉羹，抑是肉煎。肉羹肉羹啊對。啊，是講我肉咧是脆脆的，咱平時食魚餅跤，伊肉是肉條的嘛，伊是切較粗的嘛。啊哈，伊成個較粗切切肉絲，然後一條一條的。對，你伊講的滷肉吼，就是講啊，阮放佇滷汁的，有滷卵啊，了同時使摻滷愛同，總之用那個滷做一個滷，就是講成個空肉款啊。啊，我人本是叫滷肉的，好嚟甲是阮的滷肉。哦。啊，對。恭喜發財。啊，你講的對啊，阮叫肉羹啊，對對對。恭喜發財，豆嘅。係。發個真正歌聽的。OK。我那款，我是那面是，伊其實特別，其實伊是特別兩項是無相的物件喎。是無相的物件啦，是講我是聽老人講啦，是講咱食毋食，咱毋知啦。無我是聽過人講，所以吼咱檳城就叫滷肉，就是五香啊，五香肉。哦，其實是叫做五香肉。因為彼個彼種咱人講的 so called 的滷肉，彼個物件咧，下暝食會著本的。我就是頭一道我去下暝店時，我去食，啊，咧食著講叫滷肉，伊講無，這叫做五香。哦。啊，樣是叫做五香肉的，對，相物件來的。特別咱人的滷肉已經是變了的，咱的滷肉已經是娘娘食了的。我早細漢啊，我人是叫五香的啊。哦。我是叫五香。有有只一有只一攤本是寫叫五香滷肉四個字的。哦，阿龍你閣袂曉動咩啊？你？無我人欲寫字，你哎呀！你 camera 未搶咩？我 camera 搶，我欲看 computer，我真欲寫字。做功課啫。 OK OK，所以其實咱是誤會變滷肉去，但係你講係咪五係咪係咪肉？五香肉羹共滷肉羹。羹就這啥物件哦？羹就是捲起來，彼個捲就是肉捲就是肉羹，羹就是捲起來彼個意思來的。羹，羹羹咱哦肉羹這無差不多，係咪物件捲起來肉，就是個就是叫肉羹 generally。啊，對啦。了啊，是講咱講肉羹呢？叫肉羹呀，肉羹。無肉肉羹共肉羹是。無相哦，你會使講，你會使講肉羹，會使講肉羹，不會使講肉羹的，彼個是腔的問題啦，腔的問題啦。哦，捲哦捲起來的意思啦，羹就是捲的意思，對，相字啊。所以就是講，人人講捲起來，若是講拄著漳州人話，無泉州人，咱人的國際房內面黃咧，伊就是講捲起來了。哦，所以你講肉羹人寫，咱個 education 是這。所以羹是共羹是相字來啊。相字來，羹羹捲是啥物件？哦，相一個字，成個人讀大共大的款啊。對啊，對。哦。你就講，咱講江湖話講啊，伊上一個字叫做江湖，咱會使講廣東話本嘛，對對。但比咧吼，其實咧，若是講檳城的福建人是講漳州話的嘛，但是咱人的漳州話已經變質了，咱的漳州話已經是摻著泉州音去的，所以檳城的人講，愛著你講江湖話，啊，無你講廣東話。其實若是你對伊漳州話咧，又毋是講廣東話的，又毋是講廣東話的。哦。伊是相一個字來，伊 just 無相地區的腔來，啊，了參加去檳城了，咱人說 A 共 B 變做啊，咱人變做 A B 去啊。嗯，本地是幫光共往來，當然參就變羅扎去啊，變你講上遠了啊。 OK，如果 example 上幾多遠啊？本地是下個。啊，有啊，個人先先至愛感謝下這個啊橋頭毛，橋毛橋毛輪橋毛輪橋毛輪。橋無論你你你你我聽過，你的厝食咩特別物件先正？橋無論，橋無論特別有來啊，Clubhouse，伊攏無到佇 Clubhouse 啊，攏會使會使參下。咱你電話車四字來講。對對，sorry 啊，sorry 我。不要緊，不要緊，明白。哦，我食物佮摩托輪是差不多相啊，是講每是食這菜。攞無上街人食按呢久啦。無食食四點鐘。啊，是講講蘿蔔啊、肉羹啊，都肉啊肉羹加了當中有就對啦，彼個有當時有咖喱雞啊，啊，這攏總有啦。咱檳城檳城人夠夠食，你多少卡嚇？欸，但我實時我實時，但我毋是有看著彼个啊。當你講我無抄噪音，但我毋是有看著這个物隻啊？嗯。啊，做講噪音咩？多數較人潮州人濟，所以有當時有潮州。對，你講啊 night time 嘛？阿妹，哎呦，死講咗，我咪叫你講 night time 就講好阿福建話。咩事？阿妹。啊，阿妹，伊無講阿妹，係咩咪？是毛毛菇，毛毛菇。欸，是個毛毛菇是人講嘅，伊是大口咗。就是啦，我講毛毛菇無講阿妹，但阿妹，阿妹，阿妹，阿妹。全世界是一直人按講嘅，阿妹。哦，原來是阿妹。背起來，背起來就死過啊！快輪咯，你無記招。快輪就估，快輪就估，阿妹，阿妹，阿妹。了，OK，今年啊。啊，這個咧，別人這有有今日這這濟人是別路家這濟年無對別人過年了的，然後今年有趁對啊，人講話人有啥物特別啊？上個啊 BK 上個彼個土匪，土匪，土匪。還是阿無特別啦，不過是講我人我差不多頂當時住佇老厝時食就食較濟啦。我人有丸螺咯，淡仔講的蘿蔔咯，就是五香咯，還閣一個豆油豬跤，咖喱雞，啊三蝦，芙蓉炒，芙蓉炒是炒魚翅的哈。 Oh my god！閣啥物個啊？鹹菜鴨。豬肚湯，哈，閣有啥物菜？broccoli 啊，還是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 哦，我袂記啊啦。哦，靠，broccoli broccoli 是咧阿莫芥蘭，我咧請食啊，什麼啦？呢款的物件啦，但彼陣時，彼陣時是阮是大家庭嘛，啥我按呢款的，我陣時細漢的時啊，阮是我是食第三咬的。哦，無輪到你個，你對對對看輩分食嚇。對啊。了攏攏攏是一道，攏是一道，然後食啦，一道，食了食，一道差不多十十幾個人啊，反正。哇！加了人轉來啦。欸，老抓咯。九九王，九九王第三咬食時，我後面你食飽咧，別講行去走跤位啊。你是頭念者念者。你有豆腐炒啦？豆腐炒無講是芙蓉炒。哦，所以攏無食豆腐炒的。啊。你是佗一間啊？你是檳城檳城 Island 啊？我是 Island Georgetown。哦，我攏無食豆腐炒的，有過來叫，maybe 是豆腐炒是較娘娘。牛奶雞，阿三蝦咯，娘娘。啊。嗯，阿三蝦牛奶雞，按款物件。你有當今咩？當今 modern day，你做咩？Modern day because 我人 already 彼個 big family split 了嘛，所以當今最簡單的就是盆菜。哦，咁唔使想。我都一盆菜啊，咁樣咯。家己 family 這樣啦。了，今年今年欲啥通食？今年欲啥呢？今年欲啥呢？對。啊，我哋都我我得兩魚。我我我我我有一個下北京同你講啦先。你 order 未？兩魚兩兩尾兩魚，今年入到暝特別去行。哦。來，我哋都來講下物。啊，龍阿龍，阿龍，我我欲引你就哈按怎？Sorry，欸，我欲，欸，OK，咱有按照有人講轉螺，有人講煙螺。有人講煙螺，有人講彎螺，有人講轉螺的。煙，哈哈哈。啊，特別別頂伊伊是啥物件來嘅？特別我感覺毋是驚，我感覺有一部分是講錯去嘅。哦，我感覺啦，伊應該是轉落來，有一個 J 頭嘅。啊了，人講講價咧 J 無佇了，變做彎羅。啊了，毋知做咩事，彼個 U 閣變 I 去，變煙羅、煙羅、煙羅、煙羅。講久了，伊所伊因走去，應該是轉羅來。哦，我知咩事？我知咩事？因為哦對，應該是轉羅對，因為我係頂。我係知吼，我係知頂到時，我隨便我係知頂到時，伊個有一個阿伯到佇平華頭前賣啊萬象粿的，了伊講啊加工，伊不要講加工，伊講洋紅的，洋係頭頭嚟大頭，伊了伊就講伊啊啊啊萬萬人粿。其實，這個毋是本土的人家拄著一個問題啊，就中國本有一個問題，比如講誠媠誠媠啊，其中毋知佗一個佗一個 city 的人來中國，也毋是講誠媠的，抑是講贏媠的就，伊個 J 伊頭前彼個 TS 無佇個 drop 去的，because 夾按呢一山嘛，所以人音變，這個是真正常的，這是就是你研究是講啊，巴來咱來 heritage，咱的 identity 來的，所以我就講贏媠的，以前講贏媠。誒，意思講以前較誠媠咯。啊啊，伊咧 T S 無佇去對。亞公，亞公，阿勇啊，阿勇，阿勇，阿勇啊！哦，這一人叫我阿勇呢，阿邊無，because Spanish 嘛是 Spanish 係你學起啊。阿韓阿阿勇勇，特別有啊有，我的一個我的哥無，我的我的。白白誒，我係白，我叫白咩？白咩是 cat 話嚇，白咩？那邊是我係一白無叫做咩？尖啊，無咩咩？嗯嗯嗯，應該是嗯嚟。嗯嚇，白咩應該是白嗯。嚇，對我白嗯，伊講啊，伊是叫阿陽的咯。伊特別叫你 J 阿陽啊。 Spanish 唔是變到 H 嘅咩？阿韓阿韓。韓。無無毋是嘅，你會記攏 in Facebook 有上次有一個笑話嘛，講吼，伊予伊去 resume，伊予伊去 interview，伊點是講2002年到2023年，你特別 I went to Yale，I went to Yale，啊，actually 是 I went to jail 咋，你講 I went to Yale，有的 J 碰起變 Y 其實是一種就是種 linguistic 嘅演變來嘅。欸，特別咱講吼，咱做咩事頂住錄音咧吼，咱無講著，咱的啊，今年是兩兩空兩兩兩空兩兩兩空兩空兩兩兩空兩兩年，兩空兩兩年，兩空兩空兩空兩兩兩兩年啊！咱都欲解釋啫，咱無解釋啫，咱毋咱的彼个啥啊，Clubhouse 毋是，這个別人福建聽眾人，若是你無來 Clubhouse，你都毋知阮講啥物啊，所以你特別來哦。OK。對。而且我真是喜歡 music 嘅就，這個是有影真正有真正有神正的氣氛呢。欸，你一來，你一人來啊！你看咁啊，不是個啊阿三垃圾來啊，到豆嘅個豆嘅阿三垃圾，阿三垃圾無用教養啊。啊！伊啲教養教養，對教養教養，伊是單用門嘅人。恭喜發財，這頭變煙後。教養教養，恭喜發財，變做 Vietnamese 恭喜發財，恭喜發財啊！發財發財，我giờ rõ rồi，恭喜發財，光陽rất vui rất vui được gặp em ở em ở em nói ừ, bây giờ em nói tiếng Việt 恭喜發財，講發財啊！欸，這句對對，就下禮拜 Clubhouse 過來講，七一時過來講。 Recording 的時咧，真係袂使啉水的，無啊開始。啊！你講咩袂使講？哦，你特別講過節過節啊。OK，咱來 promote 就係 Clubhouse 人。洋包來啊！阿阿蕉來講，阿蕉咯，老尾講你咪啊，我到啲 Clubhouse 欲傾著先正吼，所以初，咱是初幾還是30歲幾？ 30歲啦，33個。三三十。Doris 啦，啊唔是你啦，金佩啦。金佩咩數咯？咩數？我真係冇水出來。係咪冇水？我啲啉水，我啲啉水，結果我真係冇個櫃頭，剛剛不是也話你攞我嚟看，插背頭變 OK。 OK，但我諗嗰邊諗諗是30個分，就 means 咱已經 podcast，就是講你早起聽 podcast 嚟講下，就 means 咱幾點實30個分。咱咪講做何物先？咱家講其實實，就佇 clubhouse。咱開三節三暝，clubhouse 房間無 stop 的。 OK，so 咱就欲來 clubhouse 啊，來 clubhouse 咧是攏 schedule 袂放啊，個個會，個個會啦。然後會三集，咱毋是講講60點鐘咩？30暝起啦。30暝起是所人食飽了起啊幾點？Correction，correction，今年無30暝，29暝。29暝啊呀，哦，29就無三十，誒，我毋知咯嘛。啊，二九。二九無免無三十是咩意思？按怎問呢嚇？啊有啊有啊有啊！有啦，29暝佮30暝嘛，有有年年是無三十暝。啊對對對，我想講所以加了加了是加了是叫做年頭暝，加了是叫做年頭暝，所以初一正呢一名叫做年頭暝。But 你年頭暝是 it can be 29，it can be 三十。哦，年都30暝佮29暝是本是年頭暝。年頭豆是啥物豆？是豆豆花，就是年年年年的結尾一個暝，一年的結尾一暝。豆啊？豆，伊伊是伊是尾的意思，尾尾的意思，年豆。哦，年豆暝。年豆，我都欲看看怎寫的字，我閣會記。年豆，年豆，年豆暝。OK，了哦是叫圍爐，圍爐暝，圍爐暝，圍爐暝。OK，咱攏講下 Clubhouse 欲做咩？嗯，光是開條 Clubhouse 食圍爐咯。經了啦，北京啊，毋是開條無講話嘛，開 silent room 嘛，開 silent room 嘛，揸時間。好啦，放 music 哦，輪流。 CNY silent room 啊。啊，愛愛愛愛先幫就先幫咯，自由幫咧。然後咱咱這咱咱個 replay 啊。喲，60你可以 replay 60點鐘哦，maximum 60點鐘。啊，你可以行個準準60點鐘，無去。先我來看房了嘛？唔啊，林生直接來看房呢，這這這這一個無講話，這一個 end room，無講話是按呢？咁啊是先正掛出來咯。無，你本來是講話講話講話，無啦，彼直接一樣啊。按怎來參咧？我無嘢。你哋無嘢。人人人按怎來參加咧？我你看你看，正咧一人吼，咱我係 clubhouse 上來留咗等幾人。欸，我共你講就是講，咱人開著60點鐘的話啦，變做一頂面的彼個人頭的彼個號碼有可能會去到400幾、500幾啊。咱就欲起到888，會使冚。啊，888會使冚。哎呀，啊了 seven，啊了啊了 247 here now。對，two here，無 two here now。咱就兩人兩人入來呢，三人三人才會行過。所以人問者哈，哈，伊起到888來講啊，是上一個 user 入出幾若兜是算一個啊，抑是算幾若個咧？無相人，unique user，呢是 unique 的嗬。啊對。哦，所以若是講咱是一個 user 一個 ID 爾，你入出100兜是一個爾。對對。 OK。 Tapi 我毋知呢長的點寫，我毋知按怎啦。成個講，咱咧是 co-host 較濟咯，我人放 co-host 咯。 OK，所以我是實在會 experiment 看成功咯，會佢就都來聽邊個嘅錄音看看我成功。所以若是人欲來來講，來使誒，我會開啊。喂，啥物啥物事我會開哦。嗯，了，路人路人，你使對網對邊個學嘅 club，所以到時我開房的時，都蹛佇 hallway 攏都看著咧，三至三暝要掉掉喺個 hallway。咱咱若是愛，咱若是愛來講，響咱會使去檳城福建 .com 的網頁，檳城福建 .com 了啊，伊個 clubhouse 的 link，訂咧 clubhouse 的 link，你就加入按怎 join 啊？了 clubhouse 的 link 係你 join 的 link，又無你 join 時，你你頭自然變做檳城福建 club 的 member 去啊。了你就會看著這檳城福建的房啊。啥物聲來？我聽著啥物聲？哦哦！Oh my god, baby！哦，伊 Grab food，伊 Grab food 來 Grab food。伊啊，伊泡茶，泡我就成個伊 Grab food 來。冇，我想講是啊，你早個嘛，唔是 dinner，唔是 lunch 個嘛，特別講伊泡茶啊。哎呦，你啥是早起呢？哦，啊，早起話8點幾啊，當然。啊，OK，so，咱講到底賀年，賀年今年咱講賀年，係咪啊？賀年發，賀年發，賀年發，啊，賀年。講咗啫，攏知咪歌一條？嘿，嘿，係啊，係咪歌？迎春花。對，好了。哇，搞，老計頭好了，頭去。誒，攏知就是唱的哦，攏知這個查某就是哦。打開張小英啊，柯蘭啊，毋是，柯蘭，顧顧美，張璐，對，張璐。哦，我知張璐就是哦，我知張璐就是哦，我毋知張璐就是。我知我知我知。以前佢哋出名是條歌，啥物歌？扎扎扎無扎。毋是，彼個是柯蘭啊。張璐張璐張璐有一條歌真正真正真正出名的，攏逐都聽過的，毋是，彼個是柯蘭來。你本是柯蘭啊？對，張璐第一出名的一條歌。特別我知伊啦，伊啥物名？緊講。啊哦，給我一個吻，可以不可以？顧一項物件，顧一個物件，顧較要緊過。張璐是一個出名的歌星的媽來。哦。張璐一個袂對聲，哇！你袂對聲。伊個伊的囝是參政的，特別伊真出名。我就講啦，王力宏啊，珍妮，毋是珍妮啊，珍妮珍妮無呢無呢少年啊，珍妮無呢。大波啊，大波囝真真正出名，真正真正出名。王力宏，毋是，金城武，金城毋是，無毋是，毋是毋是。大波大波成。人就講驚了，毋是查某囝，大波後生後生。喲。是唔是飛翔？毋是毋是，伊囝真正出名，毋是。因為我共你講一個物件，就是張璐樣是佇上海唱歌的人來做，對毋對？上攏揣一個 logic，伊個 logic 是毋做？佇上海唱歌的人，1949年過後咧，誠濟咧，毋是去台灣的，樣是落去香港的，所以伊囝是香港人來。哦，香港人，對對，杜德偉，yeah，杜德偉是杜德偉的媽來。杜。杜德偉是怎嘅？我 Alex To，Alex To，Alex To， Alex To 是長整嘅咩？Alex To 長整嘅，because 伊爸是毋知是 Spanish，還是啥物整來嘅。哦，所以伊的名毋是叫做 Alex To，Alex To 是伊的 artist 的名爾。伊正名是毋知 Alex something 嘅。伊伊伊毋是印尼人。按怎 spell 啊？D O O 啊？D O H 啊？D O D O D O。 Alex To，伊伊正名上個是毋知啥物，啥物 Alejandro 啥物鬼嘅。啊，啥是後尾有誠長嘅吼，伊對對對，因為伊是紅毛名的。伊是紅毛名的，伊媽就是阿媽是個查某咧。我去 Google，哦，特別伊伊個無咪看會出伊參政吼，伊 Spanish 嘅面伊。不過是伊 Spanish Latino 嘅面較像，佮人 Asian 差不多像誒。啊。哦。伊伊按是啥物？Oli de Delfino 啊。啊，Oli Delfino 哈，不是唱歌本的，特別伊是佇菲律賓唱歌的，對，伊爸。啊。所以 Alex To Alex To 是楊的囝來的，然後就是講伊媽就是唱彼個給我一個吻，彼個查某。是 Ken 啊？對，但嘛是叫做迎春花一個查某咯。有這是咱毋知。 Hong Kong star 張璐，我應該知，特別我袂記了。是啊，是細漢講過啦。啊，講過特別袂記了。對，袂記了。袂記了。伊媽是真正出名的歌星的。嗯，是。哇，攏話睇到邊個學嘅 educational 一頭過。無啦，這個是咩？因為成個人啊，呢個老爸死的老鳥會知彼物件。你會經過聽老歌啦，閣聽到八九十年代的歌，按呢款隻紅哥哥會曉彼物件。我欲看伊的爸，伊的歌聲。後聽這是爸。人會行路的 encyclopedia 咧。無啦，因為我暑假這個物件，我暑假聽人的歌，所以會知。我揣無。 encyclopedia。揣無。Alex To 的爸的聲音。啊，Alex To 的爸聲音有聲音。伊爸名咩？你講？Ollie Delfino，O L L I E。Ollie Delfino，你揣著聲音咩？我毋知，我 try 就揣看。啊有啊，伊伊爸是食紅哥的面的，我看著 Google 看著聲音。這個是這是伊爸，這是毋是伊爸？The rise and fall of Filipino musician Hong Kong and up。哦，是 Filipino musician 喲。對，伊是伊啊，這是 Spanish descendant，特別是 Filipino 來。啊。因為 Filipino 就係 There you go, there you go。別怪，別怪，伊伊較 Asian 的面，because 是伊無咧伊參 Asian 的哈，伊無咧濟，伊只是 maybe 是十幾20%爾。啊，那那那，這看到這件是伊的爸。哦。給我一個吻。我我我啲 schedule 掉30名嗬。嚇。下面下頭一間開房。 30名開。你唔是講我開咩？所以來來。我我我我我是第一直播的人咯，我第一直播。講啊嘛，啊，所以愛幾點？按呢開嗎？我會使開。幾點？我把你 schedule 掉，愛幾點？愛我放幾點？六點。六點咯。六點喎。六點就兩個點是6點咯。我點是六點啊？你咪六七點啦。拜拜幾拜一來，拜一來，拜一阿妹。誒，咱等會阿 John 特別是我早起4點啊。係咯。會咩？別弄 VPN，弄 VPN。睇掉伊哦，伊睇掉啦，唔是咱睇掉伊，伊睇掉啦。特別我都啊無我都開 alarm clock，早起4點起來開房。開啊！你去睏多頓哦，是毋是？咱做咱點先9點就拄拄好啦。對啊，9點我未搞掂過，我人本我無啦，我開先啊。At least 我七，at least 我7點，若是講我會會較早開，我就較早開啊。七點，你係七點，啷個點先9點，我點先七點啦。 9 p.m. 9 p.m. 啊，OK 啊，我 schedule 掉先。 OK，我真 serious 就。對，講啥物？啥物？event 啥物？event 啥物？寫啊，賀年，賀年三，賀年六，賀年個四，賀年60點鐘。賀年開開開開60點鐘是毋是？賀年發六十點鐘。十點鐘，咱就是 continue 呢。咱就別講嘛，特別講賀年發未下哈。啊，賀年發未。他們是未下。 OK，阿龍教嚟注意拍啫。賀年發未下，了要寫阿毛本啊？啊，會使，我當佢跑路，咱人有一個台灣朋友出叫。哈？喺 Google 裏邊，Google 裏邊。啊？有，Google 台灣人。哦，來來來，來，請來跟人講話。啊，阿龍你拍了放啲 WhatsApp 嗎？發賀年咪發未停啦，OK。賀年發未下，發未下。嗯。想買阿毛好啊？誒，冇問題。嚇，來來，咱嘅台灣朋友就來參頭一擺來嗬。你會介我介紹者？我唔係擺來。哦，頭一擺來，你佇佗裡揣著我人？我看著睇電影，伊哦，伊咧講，我就變來看覓。哦，我共你講，阮這間房間咧吼，你若是有興趣的話咧，我每一個禮拜五暗暝有一個台灣人來參加的房間，閣較留作啊，台灣人有來參加，彼個較有意思。特別愛看有個 house 無個 house 咧。哦，你有用 Clubhouse Clubhouse？你講我為啥物無用 Clubhouse 嗎？對對對對，因為 Clubhouse 欲用用手機啊，用手機啊，足麻煩的，我就想講著 Google Meet。哦，你用 Club Deck 咯，Club Deck 咪是就嗰啲電腦嘅材料。對，Club Deck 是 laptop 嘅版本，desktop 嘅版本。哦，有 desktop 嘅版本哦。有啊有啊有啊，Club Deck。特別請問嗬，特別伊，我人平常時起來，我人這個錄音嘅節目嗬，是平常時逐逐人有一個畫面啦。特別我看你名，我已經有畫面啦。伊叫米羅堅喎，伊叫米羅堅。什麼啊？啊，這也叫米羅的哦，啊，這你名也叫米羅，的出別的。米羅對啊，米羅是 Spanish name。哦哦，米羅，伊毋是咧。你阿龍，你介紹下就米羅，人是按怎叫米羅？米羅煎就是講伊來叉叉叉嘅去煎的，有煎的就是米羅煎。歡迎歡迎米羅煎，欸，真正歡喜啊！欸，特別你知毋知？人這伊錄掉節目哦，知哦？米羅煎。你知毋知？你當然當時你講話是錄音，閣有錄影的。出名了，紅了，米羅煎。紅了紅了。一條無，一條無，一條無，一條無。啊，來，你講者，你解釋。我講，攏當今當今啦，現在這馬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 佇進行的有錄音，閣有錄影，所以講閣下的面容，這馬佇 YouTube 頂懸是看有的。哦，我知我知。我知伊知伊不要緊啦，嗬，簽名啦，簽啦。不要緊，我不要。 OK，感謝感謝感謝。簽名。 Approve。感謝感謝。按呢款按呢講，我會使佇 Facebook 會揣揣伊者，我 Facebook 我佇 Facebook 內邊聯絡你者，你是毋是啊？Facebook 講真揣著。我看著伊，我看著伊 Facebook 啊，我揣著。但係講真揣著的，按怎？Teddy 呢？Teddy 呢？淡仔淡仔有一個來咱問。哦，Teddy，哦，Teddy 介紹，Teddy 都無講講著伊的名，Teddy 閣有佇哦。 Teddy 走了，咱人咱人聊一點鐘一點鐘，Teddy 等袂赴啊了。無 Teddy，Teddy 我無問著，Teddy 是台灣人有哪？無 Teddy 是馬丹人，伊住佇台灣呢。哦哦，所以你捌 Teddy 啦？對哦，你是 Teddy 朋友。我佇咧一個一個 how how to say 咧，佇一個聚會。嗯。啊，聚聚會，一個聚會。聚會，佇一個聚會。我喺福建嘛比較搞過，死啊！哎，伊會曉講足濟 language。哦，跟住這這這語言。然後 OK OK OK，然後我特別我茶，我茶來，我特別啉茶者。哎，等陣別叫茶。哎呀，這是我生日的茶啊，啊是泡先的嘛？我實其實，你有影是60點鐘嘅時候都落。我對啊，我是泡30日咧茶啊，啊30日，泡3日咧茶哦。我等於我行我茶葉上濟嗎？哇，夠聲！我的茶葉係真濟。啥物茶來？啊，青茶。哦。青茶，綠茶是叫青茶啊。Green tea 是叫綠綠茶，綠茶，綠茶，是綠豆的綠。哦。綠茶，OK，我定嗯綠茶。我想咗。想咗。誒，maybe 先呢？夠味個，但係是咪綠茶食好啊？食3日一泡沖三兜啊，夠味素，就是講食好啊。嗯，就話啲就先正，但係我別講啊，咪講話 honey 有蝦米特別，定係講到底個上面講就這咩看咩咩聲咩骨頭聲，啥物？我記頂一擺早一輪啊，12年前時，人講別人無人講生落生好話是好嘛？恁爸恁爸是好嘛？所以我欲知講虎年今日有款行咩好運呢？頂當時是講虎年無好啊，頂當時一輪前，當記咩？本是無好，哈字搏，上本無好咩？我讀了了，我彼日規暝讀了啊！講講，你本是好的嗬？對，你旁邊啊？你本是好的？上的嗎？哈哈哈。嗯呐。夠話。哦，你們上哎啦，欸，特別菜菜點仔咱是上一輪哦，還是無上輪？無阿 John 阿 John 上一輪呢？上一輪。我無上輪，菜點仔上輪呢？係咪？上輪呢？上好比無上輪，所以12號。哦，是我12。哎呀，等陣我未記，未記看啊 YouTube 係咪？你你個，而且 YouTube 裏面嗰個人講話，David Chan 講，食螺 is social dining。哦，食螺。食螺 is social dining occasion where many enjoy and add their own 料料 nua saliva on the chopsticks deep into the 螺 soup。這是 David Chang。了個人是叫 my family do 肉羹飯，OK，Enrico Lai something like minced meat and crab meat and shrimp and corn flour salted egg roll it using banana leaf steam it for a while then fry。南西講 very different from ordinary. I actually family call it 肉羹。呵，pronounce it lift 肉羹，肉羹。伊講 lifted up 福建 voice，肉羹。毋是肉羹，毋是肉羹，彼個伊應該我 feel 到伊個伊是嗯，伊是講肉羹。哦，肉羹，哦，伊是講肉羹。肉羹，哦，OK OK OK。Enrico 那是你個對，sorry 我無看到你 message，但係是砸掉我手機 window，一清你 window 到底部 computer 嘅。我也是可能看我 window 咯，知我這麼是極線的。我怎看到我 window 嚇，未咩咩咩，我去做一句 system 爆炸去。OK，來，咱同埋咱講咩嚇？走話地，實未記起。哦，對，賀年南西來共我講，賀年看今年有啥物事，啥物事賀年無好今年。啊，這逐擺隻衰的，這我年是就無好的。就是啊，甲了本上的是你上錢就無好啊，是按呢嗎？哦，講成講我是想零嘅啦嚇。但係講講零就是好啊，但零拄著家己的年是無好的。甲了本上的，甲了拄著家己的年就是無好了的，這個是。哦，來來來，特別特別正常特別去按怎白記，按怎特別按怎過？你咯，犯太歲。應該犯太歲的數嗎？去去食哦，食太歲哦。係咪咩？係咪食太歲是啥物物件來？寫太歲。寫咯，寫太歲。哦，寫歲，寫歲。啊，毋是寫寫掉，就是講寫掉是寫掉。哦哦，寫太歲啊！因為感謝伊咯，感謝寫。按怎咧？按怎個寫的耶？按怎寫起咱的歲？是人講驚太歲咩？驚不是寫。寫寫。一個是嘅去去廟彼邊教咯，我毋捌做過啦，按怎做寫做過人教我者做過人請問按怎做講者，我毋捌做過，哦，袂曉。嚇。啊！伊有一你是裝，你是裝哦，摩托零。摩托零。我摩托零摩托零。伊有一個我袂記講揣幾啊，了了，你到彼個太歲爺公頭前位哦，了有一群人啊啊啊老媽就是老伯啦，不對對，特別老啦，啊，特別老人啊。伊無無，因伊伊成個有共太歲爺講，因會曉，伊伊伊伊徛到太歲爺公頭前位咯。了你了你舉一塔金紙，了共幾就是成個假的人遐呐。了寫你名啥物哦，你哦，啥咧小人啊呢嚇，一個紙啥拍拍拍死人。啊，毋是啦，小人毋是共你來拍，啊，毋是毋是，彼個是好嘢，是共拍。哦。啊，彼個是太歲爺講話，了咱最近人講寫太歲咯，了啊，看有的生肖愛寫，有的賣的，啊咯。哦，你是講有的人袂使寫呀？毋是有的人袂使寫，無必要寫。會使去拜啦，是講有犯著嘛去下咯，無犯著嘛去拜就好咯。啊。就我呢笨蛋的人，我是頭予伊 round trip 的啦，頭家共我就搞掂，頭共我寫去。 Multi-purpose 頭。嚇！啊，你就係紅紅色底褲立佇你頭的啊？欸，若是講按呢，我真的會寫著太歲，我逐日日立嘛袂。對。對對對，攏就反正是去加落加落看到紅底褲佇頭，就知講是減肥來啊。喂，我講攏欸，講攏一個先幫一，啊，毋是，共共共 share 一下啊嚇，若是有拜尪公人吼，伊有的人是伊樣 suka 插頭頭頭香嘛，攏聽過哦。嗯嗯，頭香我知，頭香，彼個檳城是去彼個觀音殿的。嗯。有有聽過，但是無很過來去做。爾，滴爾，哇，香插叫插頭香咯。所以我呢哦，若是今仔日是29暝，閣是30暝哦。我等陣會3點醒起來去拜尪公拜年的啦。哦。較前較頂落來出門啊咯。嚇！我厝內人無睏的喎。嚇！我媽樣是無睏的，食了滷吼，咱的厝內拜啊吼，就朝出門去拜尪公啊。特別我咧是朝對房間睏啊，我無插。哦，因為我買12點去拜，咪數過好濟人，了3點拜，佢是4點去拜，無人較閒。這是早起吼，你是早起啊？早起 3 a.m. 啊？所以我講的我拜的毋是頭香咯，我是去共尪公拜年。伊的頭香是伊家己的頭香嗎？哦，毋是彼粒爐的頭香。哦，頭香。所以你是講你猶未去共人拜年過以前，你先頭一個共頭一個人拜年，就是去尪公，頭一個尪公。對對對對對對，啊。頭一個 NDD 啦。啊對。頭一粒頭一粒物件去你去拜年，就是隨做頭年啊，啊開年。我係媽嘛。了我教人按怎拜年，真少人會曉阮的。出來。所以有半減啲的嘛有拜尪公的哦。半減啲就得咯，按怎無看著伊的？Clubhouse。 Clubhouse。得咯，我無看著伊的喎。有啊，搬看著。哦哦哦哦哦哦，嚇，看著。了我人本有小小囝，小囝有轉來啊。小囝是怎？哦，小囝是，小囝是我大翁啊，小囝是我大翁。你大翁，你係數，你數伊。我數吼。啊。久無數了。小，無你面。有冇多人講小囝真係是真濟咯。你面冚甲成個極點的極呢，我都未看到。唔係，很多很多你我唔知是咩喎。我唔知影別個人啊嚇，我是這邊的我的厝咧是有好食。所以吼，咱12點咧是有拜天公的。嚇？30暝拜天公啊？啊，咱30暝有拜啊無啊，初一初一咧點聲咱有拜天公的。有啊，我嘛冇拜。咱有拜。所以吼拜了咧，拜好了咧，金紙嘛金紙燒好了咧，你人就落去啊，走落去神廟咯，落去神廟拜神咯。我人嘛是30暝 midnight 是拜的。啊，是啦，就是好食啦，咱叫好食咯，咱我是無，其實等下，到底是跟到底是講30暝拜天公，毋是拜尪公喎。啊對啊對，有人肯做，有人肯做，古早我講過的。拜天公好，咱就就拜一個神咯。哦，OK。哦，你天公貪拜兩刀啊？切切30暝一刀，啊，哦，特別你講咩暝刀？那切八暝一刀。切八啊，切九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 。切八暝，切八半暝11點就是切九了，大家。係啦。所以咱人是咱相反啊，後邊咱咱是初九無拜甘蔗啦，那無那那無。哦，那無。係咪初九無拜甘蔗的？還是你是講三十？三啊咩？你幾時無拜甘蔗？初九是無拜甘蔗。那無初九那無拜甘蔗，因為那無那無拜甘蔗的習慣。哦，啊真奇怪吼，人是甘蔗是福建人較拜。係啦，福建人拜的嘛。這個毋是福建人啊，我無拜，因為是福建人。哦，你講豆嘅啊？豆嘅無拜，無拜咩仔嘅，伊無無習慣，你講。特別。那無拜，那無習慣，因為咱咱就無就無甘蔗。哦。哦。有真正經啊，叫嗰啲食。去徛凊彩舉，特別啥物上個甘蔗的哥。無無無，甘蔗個嘴巴，你俾佢收的哥開嘴。小傑講未？小傑講未？我未聽到你講講叫知道。我講，啊你甘蔗個嘴無掉啦，叫伊食的哥。的哥。啊無你去彼個買彼個藥水甘甘蔗水啦，藥水滴食。買買買滴食，不是滴食，滴食。哈，你使去彼個藥水滴食，一壓一壓的啊，你共黏黏黏起來嘛，是變長長嘛，是會使共來拜。那那那無拜，所以咱無拜習慣就無拜咯。哦，maybe 你拜啊較旺咧。嗯。你 try 下今年拜藥水滴食。咱咱是食時啊，像我咱去拜太歲啊，閣有點燈啊，都無人講起的吼。你講啊？點燈。像有人有人寫有咧生想啊，才是到甲幾歲幾歲時啊，就去點燈的攏會曉有一個。有本有本，所以我講的彼個拜，我講佮尪公拜年，我無講了啊。都啊，我啊我是叫啊，是叫老媽教我的，伊伊是講，你幾點去拜無要緊，每一个爐吼插十二支的紅香。哇，十支！哈。你予你講啊，沒人看著伊毛擼，我共你講。伊無毛擼的，伊用舉起來爾，用燒無了，用舉起燒咧。所以哦，我是3點去拜。啊，你猶未去之前，較濟暗時呢，咱會隨看有幾个爐咯。了你家己去買片片紅香，啊，這个是頭一个。第二个呢，你舉四粒柑，四粒啊，彼个柑去共尪公拜年了，共包一个紅包。嗯。啊，了。包佮紅啊無柑佮紅包下做一下，了拜了年燒了金紙，了彼个紅包你下到彼个啊添油的位，啊按呢款呢，我是按呢款共尪公拜年的，舊年無拜著，因為共了 lockdown 嘛，今年我希望會拜著啦。講講講起講起紅包，我閣欠觀音媽。你閣欠觀音媽？無嘛，伊伊伊有一個日子開鐵甲辦酒禮予人的嘛。他咧天赦日哦。我袂記啊，物日子啊，我我知講我欠伊兩年了。我都欲去還啊，共你講我定著欲。是啊，對，係就欲去還啊，這道。嚇，你你你買少少哦，這裡。佢哋起路利息啊！冇啊，這裡舊家你是，唔是你就這裡若是講欠了舊家是啥？彼一道人講隨命三四數啊，就是講你頂就是欠的物件，你這是本就會還的哦，所以莫欠哦。你誒，莫欠我成頂擺我就是欠遮濟物件，所以莫欠，若是講欠啊，咪慢慢去還就對啊。你無欠濟啊？你頂次有講你欠，我欠油嘛？欠油爾嘛？你跤破彼個油嘛？啊那，嘛就是欠啦。特別你有舉誠濟幾斤的賭博來嗰種。老尾聽，老尾聽 full，你人去拜做工了。啊，聽 full version，聽到對算命 play replay 去 clubhouse。我係算命的 replay 邊個？你講拜做工，但係用講拜做工是？拜做工是29暝，還是30暝是拜的咯？誒，初一嘛有拜。無啊。我嘛都有揣的，有去拜。去暗的位拜，去向邊拜咩？Wherever 伊人係伊人的。哦，骨灰。啊，伊骨灰。哦。較濟是大暗的啦，無去望的，無去望的。公司拜，去公司拜。哦，去啥物啥王公司、啥單啥酒公司會拜。無啦，無無無無，你看你看你新竹拜係個咯。哈，新竹拜，你是哦。啊，係講你厝的，你有共厝拜咯。咧有的人是請去公司的，去公司拜咯。咧有的人是無的，伊骨灰應該去望頂拜的款咯。我都無去望，是去遐個新竹拜的位。啊。哦，新竹拜，咱看下你冇看到啊？彼个上期。我無袂記。哦，預保的啊，預保的。哈哈，對。楊記伊喏，伊見去彼个彼个靈的位的是，靈的暗的。哦，對，伊暗，對對對。靈暗，靈暗較歹聽，靈暗成個咧靈的底下一個較袂硬條位置叫做靈暗。啊，了啊，你頭先我未聽到個小可人除了欲去辟邪，毋是？做咩我叫辟邪？刮鬼嘅，會點燈，會保運，會開水，這三個咯。了了，若是買來講，伊伊會稅運啥物會聽者？真衰咯！講真較衰啦。來講下講下我聽。有咯，我聽我聽。係啦，會受可能會用著傷咯，這今年。哦，就說阿王啊，阿王啊，阿王啊，講阿王啊，你講啦。你本底著1000會著100千的，無你咪著10塊錢爾咯。哦，本是好啊，著10塊先。好過無？平時10塊本跳袂了咧。小囝，這你聲若歹聽，你上 Bluetooth 就知啊。啊，用 Bluetooth 就對啦。多聲細聲。嗯，你聲棒棒。好，我去換一個。一隻字一個話無聲無聲飄的。啊，三個。其實有陣時是無去保溫啊，就是可能有血光啊，那款咯會機會啊物的那款，minor minor 的傷啊那款。逐逐月一走機會袂要緊啊，係咪？查某就有啊，逐逐月。查某就有嘛。我嘛有。你有曼迪布亞哦？曼迪布亞，真正是啊？長七色花啦。嚇，對，七色花。真正是啊？嚇，七一。哦哦。哦，七一有啊。我毋知，我是感我我買啊是感覺隨小時都長啊。伊無怪看拜鬼啊，伊是隨小。拜鬼的，伊若講嘛，就伊想愛釣字，今日拜二嘛長哦。那麼在拜六有開字，今日拜五嘛長，我都免看日子。好笑。啥事啊？暗對來就是。我知我我細細時我做咩？做啊做咩？食。所以是食食咩？去放西。等陣。轉眼又是新年到。 OK，夠。哎呦！我今日我我我 try 過，我 try 過，若是我若拄實緊拄實拄拄實根本是掉掉這個 license tag，我就食杜蘭了。你買笑啦，買 challenge 上面數都被做了，你數。 challenge 嘛，鬼難。喂，test 佢 test 佢嘛。你你這夾吹皮聽，是叫人。哎呀，嗰陣。OK 了。你同呢隻 orchestra 真好聽啊咧。誒，OK OK，咱先知，咱會咱來變來福建誒，當今起，若是講咱早起聽到這 podcast，就是講我人阿暝9點今暝29暝是暝豆，是個暝豆，我袂記得咯。年豆，年豆，年豆。年豆的是啊，你人會使來參我人 clubhouse 啊。咱我看 clubhouse member 去偌濟，但咱偌濟 member 了，但我看 clubhouse member 是偌濟先。當今咱的 member 是1200呢，1200呢，咱就袂起到3000。萬萬字，萬就袂起到萬字。啊，明啊明啊，你聲小驚。你寫明啊？我早內子直頭開10厘房，自己。那那係其實開其實其實要來到別人福建的誒 clubhouse 時不有房的。你南西直接開10刀。無一禮拜，你是一禮拜開10刀，是直接開10刀？直接。一擺。擺事，好了，擺事啊！成家接飛機可能接接接接 connecting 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 直接接接接接。哇！傳說傳說傳說。所以攞嚟晒攞嚟晒嚟，咱人甚至係是來台灣拍曲啫。人哋無人講落講小久啊嘛，可能點半鐘過啊時人個講錄音小長。無，actually 講長嘅是南西講，人哋南西 replay replay。因為有 replay，所以別你會使開較濟，無人聽唔要緊的。嗰時 replay 人去聽的嘛？嗯嗯嗯，對，對。所以人來來台灣 clubhouse 啦，你睇下淡仔閣有今年紅的、虎年紅的人是啥物？是啥物人？啊，小楊。假咩？感謝主。楊本是嗎？我會記記有哦，咱有聽的人啦，我會記楊啦。我拍到咗牛一位假人。楊了白，是毋是啊？甲拄。甲拄啊！哦，這了是好食的物件，這是好食的物件。一嚿好香的物件，白醋香。啊，你買按怎食？阿阿阿姑阿姑阿好好食的，我是用著好有食的，好甲了食的，好是無食零的嘛。對。啊，羊羊厝無食啦，羊厝無，咱無咱無食。伊用老虎有對彼個牛佮羊的啊。甲了彼個草，彼個啊，彼個草地草地揣著的物件。了了阿龍咧，今年伊會使淘寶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 。對對對，我會使買這個物件。哇！我想袂想袂著，我已經36歲啊！吼，很多時咯，我無我無想到做，我無想到家己，按呢塊錢你表錢都31歲啊。啊！欸，你講你快！阿俊嗰邊我笑你。阿俊，咁你做做少年的啊？我成日咯。我計，我算算就我已經差不多。無學面亂。這個咁配是咁配是毋知，所以算袂著咗。伊個講個係就，伊無成個，伊無成個我佮阿阿 John 啊，我現時就知你好白咧，31歲佮36歲，講知了咧。我唔知，我嗰啲水有啲咁佢哋得出來嘅咩？你用你家己當今嘅歲數減12呢嘛？一一一 get 袂著我講嘅物件，減12，減啦，減12年。欸，但面說是幾歲？我這只是幾歲？但面我這只48歲咯，48歲啊！喲，我梗老，我感覺到。對啦。阿 John，你有影是48歲啊？你看袂出喎。哇！來來，講個講個個講個。來，對啦。我其實你我就真係老鬼佬喎，我19歲，你才16年。對本對本，因為我我對唔對48歲。 19歲呢。阿漢啊！阿 John 啊，唐人19歲啊，OK，阿嬤18歲。哈，對對。嗯。哈咪我入四呢？哈哈啦，我飲過。你閣較搞啊，7點啊，閣較搞 discount 啊，discount 攞輪啊。好，12上我驚看12好無？做講做。啊，伊會伊會，把你較出事呢啦。啊！我聽你個出事可能未夠。我聽你個七十朋友啊，今年。嚇，嗰未出過，嗰未出過。 12歲，12歲。對啦，唔係唔係啦，12歲小少年了。 12歲小少年，36歲 OK，哦，14歲。你唔是少年，你是細漢。我其實條是想到24歲啦，我是感覺到我上個調到24歲位，我上個24歲的 man 誒誒誒 mindset 啊，梗係冇後邊。我本想啦，應該本是18。是唔是啊？我感覺到我係我的 spirit 啊，我的 soul 是就係24歲呢。因為我會記二十。少啦，John，你知嗰個啊，譚詠麟吧？你伊伊家己講，伊年年24嘛，你嘛少年過伊個。哦，24歲幾刀啊？24歲上個是不24刀，24刀啊！嚇對，我閣知譚詠麟。了啊，OK OK，等陣咱講，Honey Honey 啊，這個阿蕉阿蕉對彼時陣按怎講呢？逐擺人聽著 BK 啊嘛，聽著吐血啊嘛。嗯。阿蕉阿蕉係困了，話這間。講咩？你過會請喎，聽你的名。特別嚇，佢要佢要做六，佢要做60點鐘喎。佢困。朋友啊，係啊，咁啊。但媽我無水吼，但媽我無水就是阿蕉風險，閣再起一個越南的那個音啊，所以我較無出來咯。恭喜發財！恭喜發財！高青啊，這是高青天呢，毋是高青天，高山青。高山青天。高青天啥物來嚇？包青天。包青天。欸，頂住你記，咱講面就佇 Clubhouse 時啊，咱講面哦哦哦，咱講私事私事，講係咪？可喜哦！毋是講私事，講私私事事，講伊，你講私事啊？毋知咩私事？哈，聽聽你私事，聽你私事，聽你私事是聽你講較好啊！死傻，聽你死傻，死傻。我講愛開一個房是可能講心事的嘛。對對。了彼個房該是物叫聽你細數啊，是物。對，了我講細數是毋是？咱聽人講較好啊，是細細數數啊呢，所以就聽你細數。哎呀，我真濟，我真濟呢。但我講就是一包包青天，包青天。咱咱是聽你吐血啊，聽我吐血。啊，OK OK，啊，所以咱現在是欲入4點鐘，48點鐘，閣一個簡，實拄個你簡單啥物？60點鐘，欸，60點鐘毋是3日攏毋是咩？無，我3日攏，3日是3日半，2日半，2日半咯對。 OK，咱們2日半咱來聽，別人福建及考試都會使來吹我。哎喲，怎會火開冚者嚇？死我驚者。其實咱這60點鐘是有講話，抑是無講話？有講話誒，你自由發揮的，會使講話的。哦。係咪人應嘛？係咪人是來講？對，所以講我咱咱咱無離開就對，咱我想入來，啊，暗暝4點看著金培的，我嘛共金培講咯。咱若毋使走去睏的啦。咱若是講，若是佇跋筊跋麻雀，啥物開了，阮袂要緊的啦，對。無嘛，傷亂的話，咱嘛冚聲了咯。你攏都欲攏都欲食節目啦，攏都欲食節目。哎喲，你拍麻雀就忙起來講啊啦。哎喲，會嘛？你若講伊佇邊跋麻雀是叽叽叽叽。無你嗰你開下網聽一隻，開下網聽一隻 OK 咯。嚇，聽一隻 OK，你聽一隻 OK 啦，忙開了規暝吼啊。哦，小魚通啦，咩啦，小太公大太公。嚇來啊！話一間啊，小驚，小驚來啊，小驚來出聲者，小驚。小驚講我聽。小驚講了電話咧。無，伊伊就佇伊就佇興啊位啊。哦。我上個女人是到啲 club 內面講就話你個，你我個看就攏一隻一隻的面。 Hello，小姐，小姐唔好了。小姐拍壞。 Hello，小姐。嚇！我這點肥都袂使，袂使。小姐到底 angle 無好勢。小姐，小姐，你小肥好，我就叫你嘢啦。我應應該應該係快的，應該係快的，一頭啊 angle 一頭較慢。好，你自己吧。欸，拍拍拍壞就係看小姐。哎呦！我這擺有直直放小囝佮大肥囝的 episode 的。哦。我知啊。他們咁會講話啊？對，毋是咁會，裝幫住聲我聽著。他媽幫住，係啦，就是幫住。就是幫住聲我聽著。啉水啊！我到你係未見面啊，紅啊紅啊紅啊紅！有影是幫住。欸，冇道理。你食久無對啊，食對啊，你予人聽幫住的聲，我名袂歹。對啊，恭喜發財。恭喜發財。一地金，兩金，小金，一水長流哦。一水長流。對對，閣有有金金閣有水咧，嘛先正死嘛好咯。幫金幫金。我笑死你！欸，但我欲知，我欲知，這個有做啥物老作先正 before，比如咱看大時，我欲知講，阿三叻沙。阿三叻沙，你做啥物老作先正？今年。我，嗯，啊，我買四包彼個彼個，咧咩啊？唐人的叫咩？pop pop sticker 是叫咩？哦哦，鍋貼，鍋貼是。鍋貼。 dumpling。鍋貼。鍋貼。人人有講誒。水餃。水餃，水餃，水餃。水餃呀，我買水餃，水餃。水餃。水餃咩？哦，了你翁有食了呢物件？無啦，我翁是食，我就就講過啊，食物件是兩手順甲了的嘛。啊。 hamburger 啦，hot dog 啦，彼個 steak 啦，ham 啦，按呢款的物件爾。嗯。我咧，你食你食包一個啥？我我頂日我頂日買我物件食到了遐，我先正會。我先正是食到了。啊，不會先正來個佢。我叫我買咧啊，海牙，欸，我海牙個春過，毋是海牙，我阿搭子阿搭子個春過了，我買彼個，特別我頂我這個禮拜欲去辦會個，這個禮拜，I mean，欸，這個禮拜，毋是頂這個禮拜我欲去辦會，你當叫啦。你去過來辦會，你去過來辦會，這當人店哦。呀，我無朋友嘛，上擺你個是2月1號是我翁共我講的個。 2月1號，哦哦，共你講2月1號是先不要緊嘛，這邊開60點鐘啊，你就來關口。嗱，伊都無來過，你看哈，對，你都欲來啊，先正。特別我 register，特別我翁舉著彼個 handphone 上個是伊 remote control 按呢。了我閣按呢試，啊，就講是不要講去。欸，我假如我假如你用 Club Deck 用到 computer 的。 computer 咯。你會哦？你你當然到 computer 還是 iPad？我我當我逐逐都是用我的 MacBook 的。哈，你我我假如用 Club Deck 是到佇 computer 的 login 的。啊，按呢講我就會曉。哈，特別你你 first time login 時吼，伊就欲寄予你一個 code，了寄予你一個 code，你是到佇你翁的電話，你共伊下入去 code，你就會曉。有，我做彼個 register 了，我有彼個 code，我我當今我會入 handphone，特別伊 handphone 伊規日禁了，了 because Omicron 伊規日做工了，伊舉咧，我冇跟住個。我假如確定你一頭 log in 到佇你 computer 位，了你 computer 伊就 log out from 你 phone 嘅，but 伊欲寄一個 SMS 予你個 code，你共伊入去你 computer 嘅。啊，OK。 OK，咱欲拄阿三叻沙的人曉會使來啊，先正是。對對對。啊，是咯是咯，歡迎歡迎。講咧啊，三叻沙，共你講，按呢久了，你定時講甲白路。哈，對對對，so 啊，OK OK，閣我欲再講這個半鹹甜，半鹹甜到 Canada 你按怎你做老做有煮成啥物哦？啊，煮物件咧，閣啥物個？紅包，紅包囡仔。哦。啊，拜二來嘛，今年。哈。今我去學堂，所以就就做。無呢老做啊。無呢，爽咯，係啊。了你了你煮哦？有啦，煮啥物？你欲煮啥物？幾項要緊就對煮的物件。啊，嘛不記要緊。愛的是愛食螺，還是愛食娘惹菜哦？還是油腐叉？哦，物件物件。哇！蘿蔔皮啦。有煮紅肉啊，紅肉咩？紅肉啊，海參。紅肉佮海參。我人是食彼个海參。喂，阿蕉無出聲，無出聲，講紅肉海參，你就海參啊！蕉，開麥個，開麥個。阿蕉啊！阿蕉阿蕉。我有做彼个啊香菇佮彼个 broccoli 的咯。哦。海參啊，海參，嗯。哦。愛加阮會啦，特別誠貴哦，海參這邊。豆腐。無海參啊，佢哋得貴無啊？海參。海參這邊誠貴，3塊50塊。浮票誒，浮票。哇！浮票佮飯魚，一幾若塊15塊爾。喺你肚肚腸內面閣還浮票。對對對，有還浮票。我只想著愛做肚肚腸我今年，特別無肚肚的啦，我莫肚肚的。你是無是佮食肚肚，是買袂著？應該買會著啩？無是佮食，無是佮食。哦，你是佮臭味啊？是無是佮一陣陣？我無食彼个腹內物件，應該是食陣啦，我無是佮地筍啊，你是較濟我是啉肚肚湯是啉伊湯爾。哦，但是伊無食伊是白的啦。無，我無食。嘿，白粿係胡椒粒。冇對。誒，按怎係啊？按怎叫 spare part 才都毋是講加出來。你身軀內邊的 spare part，阿講。我身軀，所以咱大家有需要的 OK，你唔是 spare 啦。你把招牌夾出來，我知道去。你心就擺夾出來。是 accessory 嘛？所以你夾刀去話你個記啊？是啊咯，有一叫肚心，肚心，spare part。肚心啊！我這個 spare part 上個是 accessory 的那款吼，會使愛會使買那款，特別伊都毋是。佢咧有需要的。OK，嗰陣等陣我欲欲去共大家拜年，我一間一間看看，我欲 switch 到轉去我的這個 spotlight view 啊，欲看裝，because 淡仔入來啊無看著，啊，欲換 the view 去，啥物 view 啊？我共感覺無呢。Please 有較用的物件予我做。OK，這邊拜年來開 camera 個了，我看。到佇 Clubhouse 無到佇 Hangout 內面該看會著，大佬。哇，老祖，OK，等我欲 screen capture 了啊，按怎 screen capture 啊？哦，袂記我個發是 playback YouTube 是 screen capture。YouTube 的人 Hangout 的人啊，小鏡拍開者，來看著呢邊，嗯，對啦，哈，啊，這個白清白清，哇，個 sexy 攏係菜店嗎？哇，sexy！ 24歲菜店嗎？我無穿衫攏未去看，啊，擺清出來啊，OK，這咱咱啊去共大家拜年噶，咱手共咱做來拜年拜年。唔有等換咗拜年。哦，你一支半支半支，哎呀，卡熱了哈。你話九蚊買拜豆嘅啊，這個咁細啊咁細，不阿三六細九蚊拜年。等陣等陣。這份經濟嘅拜年。喲，人啊，較水啦，人嘅笑應，人無通看著。都叫合體啊，南西。恭喜恭喜大家，恭喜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 發大發大財，興旺發㗎了啊！哈，該夠講話一間。了了，閣有啊，閣有 Clubhouse 的人來，哎呦，天公去做馬，按怎火成個叮當者，按怎無相嘅話火？你阿妹有人？你問字駁我哈，來來。 Next，咱看 Clubhouse，Clubhouse 的人來 Clubhouse 人話咧借錢話，來來拜年者 Clubhouse 人。來個金河，你個金河龍，個金河。這是啥物金？這是啥物來？你舉對啊？使嘅吼，這是啥物來？啥物來？哦哦，我看，哦，突然間看著了，但我看著哦哦一步成個使。這是觀光來啊！毋是，看看，這是你。毋知喎。哦，舉到一塊金。鍾馗，鍾馗，鍾馗。哦，鍾馗。你舉金葫蘆啊！哦，皮康西我兼一大地。小囝攞麵咧？啊，仲有你大大波。伊到底伊伊馬路 on the way 去啊美國啊，伊 frequency 啊。哈咪哈咪阿 John 大波，伊是伊的大波，我做細伊。你是你是，結果看夾 house 內面夾下人，啊！你看你老抓，我咧這人，等我個看袂了個，我係彼個 scroll 袂了個，你是只幾驚個，就是下底個，欸開，欸開，欸無相開哦。哦，伊頂面嗰一個開，下底嗰一個開啊，逐擺會開個下底，哦開，逐擺是。逐擺是啥物開？下底嗰一拍開哦，無相開單。看伊的歌來，開片是開的歌。開片是彼個喬毛倫的歌啊？喬毛倫。那下底咧？下底嗰一個開開單。這個開我就毋知了。歡迎開單。OK，來來，大 Clubhouse 的人，個了，一二三出聲拜年者。好。講下面，講講喜發財，恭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 喜發財，哎呦，點解學愛昂啊？好一朵阿蕉，阿蕉笑聲。青衣來啊！阿妹小寶來啊！小寶。搞放歌者。困了的吼，了聽到伊恭喜發財，我就是。 OK，搞啊。恭喜發財。欸，唔使唔使，嚇，對對對對。了啊，了啊，一下對對。嚇，個個淡薄個個個。啊，淡薄啊，個個放幾首。 OK，搞。OK，等陣等陣等陣，有隻物件，有隻物件我無得想到。嚇，咱人彼个人恭喜點是啊？人髒的是正手還是倒手？哦，正手髒倒手，還是倒手髒正手啊？你是講？無是，你你你你拍做做一粒的是正手還是倒手？我是正。應該是正手個對的。哦，我是正手。做一粒是正手的，做一粒是正手的。哦，做一粒是正手的，若是講是啊，做是正手啊，做一粒的一個。哦，我是倒手啊。一個是冚，一個是一粒的嘛？一粒的應該是正手個對的。哦，所以你欲整伊一粒正手咧，是包到因為因為因為人講。就是講一個是文，一個是武的啫，就是講一個是啊讀冊人，一個是拍拍功夫的人。所以倒手是讀冊的，正手是拍功夫的。因為本應該演的嘛，係咯，文佮武，文佮武就是倒手佮正手咯。所以文文文文冚武。哦，文冚武，that means 我是武冚文咯，袂解我來自搏啦，就是所以我係隨款出來個了。正手還是倒手？正手做一粒。正手一粒，若是我無錯的話啦，若是講我毋對的話，大家來會使起來講。攏去咧 Clubhouse 60點鐘的 Clubhouse。我知是按呢款啊，我知是正手是武來，所以你應該是彼一粒物件，應該是正手，係咯，倒手是冚正手的。 OK，來來，咱買上一二三做，咱來看看，你是倒手是？我本是我本是關係，你共我講做一粒啊，我本是關係按呢。哦。所以你講未倒手？所以所以人講，人拍功夫的人啊。拍功夫的人是倒手做一粒的，所以逐逐逐用用用輸了，還是贏了，用是。為什麼呢？啊，所以是啊，因為拍功夫的，我不是拍功夫的人喎。一個是馬手嘛，武就是正手來，所以伊的正手開了咯，因為伊是拍功夫的嘛，按呢款咯。所以是恭喜話，應該是大兵咯，大兵按呢款才對的。你按呢咧？有人做按呢呢？這個是食紅教的人。這是寶寶嘅，這寶寶。欸，你記定到是啷個做出來呢？啥物啊？還是啥物物件？呢？你啥物物件啊？啊做呢呢啥物物件？你 maybe 是咱啊欸，這話題咱講的賀年無相的阿毛話賀年，我講阿毛的賀年，接落來是講阿毛的賀年啊。另外一個話題是阿毛的賀年嗬，啊鬼一成鬼成，出出大家先正袂使講鬼啊！你是，欸，佢一個新的人喎，袂啊袂啊，無可能佢講我就點半一點鐘40分了。感謝各位聽眾收聽，恭喜發財！我文武本會，兩邊本會，一個本包頭一邊包一邊，一底包對面對面包，一底會使包來包去。感謝各位聽眾支持，啊啊！大家工作人恭喜發財，你是。是，明年過來見佢，下禮拜特別對對嚟聽我人講，我人啊，搭棒哥因為拍功夫。我未講 honey honey honey，特別我是阿莫話 honey，OK？OK，可能就係下禮拜特別對對嚟聽，拜，恭喜發財，拜拜。無你講幾個數成唔是？唔係講幾個數啦。對，YouTube 嘅人，YouTube 我就未講賀年嘅時候，時間未打未講。我繼續講賀年啦。特別咧，我幾個故事特別特別嘉賓起來是講有牛，講幾幾個故事。這邊啊，多邊啊，等陣我我係你先 YouTube 先。這邊多邊有時候。我係走成啊，我就係我係揸車。仲有冇得禮拜？這邊都，哎呦啦，好我冚了成個 YouTube 啦，哎呦，直直講話那個水做我激氣，啦，這邊伊多俾嘅有啊，無看頂一禮拜，比如說就這邊聽聽幾個數，但是邊這邊咧，就是啊，到底路人我未我未記我 subscribe，我定看定聽 subscribe，但係一個第一集正我現條錄音時對同同啲都，誒啲 T-shirt 我上個是穿，閣有。三個五個 size 呢？啊，無幾條，了人去去啊20箍，咱真正會使買啊，真正買買買。了啊，紅包鐳會使買咯，20箍一條就買下了去，特別剩剩幾條呢。了啊，OK bye，按怎冚啊？